హాయ్ ఫ్రెండ్స్, ఒక కొత్త అప్డేట్తో మీ ముందుకు వచ్చేసాను. కొత్త దర్శకుడు శ్రీకాంత్ మైథిలి నాని హీరోగా, కీర్తి సురేష్ హీరోయిన్గా చేస్తున్న సంగతి మన అందరికీ తెలిసిందే కదా. ఆ మూవీ ఇప్పుడు షూటింగ్ పూర్తయిపోయింది. దాని సందర్భంగా దసరా సందర్భంగా కూడా మనం మాసరాంగ్ రిలీజ్ అయిన సంగతి మన అందరికీ తెలిసిందే కదా. తెలిసిందే. మూవీకి సంతోష్ నారాయణ సంగీతం చేశారు. ఈ సినిమా గురించి గ్రేట్ కల్ ఒక రేంజ్లో నడుస్తుందని, నాని కెరియర్లోనే హయ్యెస్ట్ బెరిజ్ ఒరిజినల్ థియేటర్ హక్కులు అమ్ముడు పోయాయని ఇండస్ట్రీలో టాక్ వస్తుంది. సినిమా ఓపెనింగ్ కూడా ఒక రేంజ్లో ఉంటుందని అంచనాలు వేయవచ్చు. సినిమాలో కంటెంట్ ఉంటే మాత్రం కేక పుట్టిస్తుందని అంటున్నారు సినీ ఇండస్ట్రీస్ అంతా. నాన్ కెరియర్ ద్వారా 45 కోట్లు దర్శకులు రాబట్టారట. నాని సినిమాలోని ఇది హయ్యెస్ట్ రికార్డ్ అంటున్నారు. తెలంగాణ సింగరేణి నేపథ్యంలో సినిమాలో తెరకెక్కిస్తున్నారనమాట ఈ సినిమాని. దీనికోసం ప్రత్యేక ట్రైనింగ్ కూడా తీసుకున్నారు నాని. సో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ అండ్ సబ్స్క్రైబ్ చేసుకోండి మన ఛానల్ని. కొత్త అప్డేట్ కోసం ఇలా మన ఛానల్ని షేర్ చేస్తే మాత్రం న్యూ అప్డేట్స్ కోసం తప్పకుండా న్యూ అప్డేట్ మీకోసం చేస్తానన్నమాట నేను. ఓకేనా ఫ్రెండ్స్, షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ పెట్టండి.